એક હજુ તો એ કરેલો ને. હા. ગંધ તો કરેલો ને. એક તો યાદ હે, ધક આવી હતી જામ ઘણી. હા, આમ રંબો ઘોડે ટેકડે બીર. હા, પાસે એક દેખા સલાટ તો તું આગળ નીકળી ગયો. અરે, વો તો શંકર ના આવ્યો હાજી ગુલામ. ઓય ઓય, યાદ હે. હા, ટેક દો મીઠો. દાદા હાફસો ત્યાં ઝક નજર ઘટે ને હાફસો. એડી ઝક હતી, એડી યાદગીરી સમજો. મેમોરી અહીંયા નજર અહીંયા બેસાડી. મેમોરી કાર્ડ ફુલ હે. હા. યા ખુશ. હા. બાકી એ શંકર આટલો પૈસા. દિમાગ યાદગીરી તો આવ્યો અને લાલુ પેલા આવ્યો જ્યારે શંકર છે આટલો પૈસા આવ્યો મૂકો કરી આવું ક્લિયર આવ્યો. તોરાય તો તોરાય આવે છે. હા, દરિયા વાત કરે એ જેથી આવ્યો હલાય એ લક્ષણ એ કરે બીજું હું હાલે. ઝકર તેજ, ઝકર તેજ, ઝકર ઝકર તેજ. મુગો ઇથા નીકળું બરાબર છે. दिन घर को आवे वो चीजों पर लगे। हाँ, टिगर एड़ा में आया, वाला वाला एड़ा में टिगर आया तो टिगर बात बाबा।